టిఫిన్ అయితే చేసేసి సీరియల్లో ఉండే బండ్లు సీరియల్లోకి వస్తూ ఉండేది అనమాట. సో కనిపిస్తుందా? సో సైలెన్సర్ క్రాక్ వచ్చింది. సో పట్ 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 అని అయితే సౌండ్ వస్తుంది అండ్ ఊగులాడుతూ ఉంది అనమాట. సో దానికి వెళ్ళి ఇప్పుడు మార్నింగ్ 7 అయితే ఉంది. సో మంచి చూస్తే ఎట్లా పడుతూ ఉందో. సో ఇప్పుడైతే వచ్చేసామన్నమాట ఈ చెరువు దగ్గరికి. చెరువు పక్కలోనే కైలు ఎత్తుతా ఉన్నారు. సో మనకంటే ముందు అయితే ఒక బండి వచ్చిందనమాట. సో మనం సెకండ్ బండి. సో ఫస్ట్ సీరియల్ కథ అయితే ఉంటుంది. సో తర్వాత మనం అయితే మన బండిని అయితే సీరియల్లోకి పెట్టాలన్నమాట. అదనమాట. సో ఇంకా ఏదో వస్తూ ఉన్నట్లుంది. సో ఇంకా జేసీపీ అయితే స్టార్ట్ చేయలేదు. సో రాని వచ్చినాకైతే మన బండి పెట్టి ఆ బండి లోడ్ అయినాక మన బండి సో వచ్చి అయితే వెయిటింగ్ చేస్తాము. సో ఇంకా అయితే జేసీపీ రాలేదన్నమాట. సో మంచి అయితే ఎట్లా పడుతుంది అనేది అయితే కనిపిస్తుందిగా. సో టైం వచ్చి ఇప్పుడు 7 గంటలు. సో సూర్యుడు అయితే వచ్చినాడు కానీ సో ఇంకా అయితే తీరలేదు. సో చెల్లి అయితే మామూలుగా లేదు. సో డ్యామ్ అయితే చూస్తున్నాను, డ్యామ్ ఎట్లుందో. సో చాలా అంటే చాలా ఇదిగా ఉంది. సో ఇప్పుడే అదే ఒక ట్రాక్టర్ అయితే వస్తూ ఉంది. సో ఇప్పుడు సెకండ్ నేను వచ్చాను. సో ఇంకా జేసీపీ అయితే రాలేదు. సో జేసీపీ వచ్చినాక లోడింగ్ స్టార్ట్ చేస్తే సో ఇంకా వచ్చే ట్రాక్టర్లు అంతా వస్తూ ఉంటాయి. సో మార్నింగ్ కాబట్టి చేయాలి కాబట్టి కొంచెం లేట్గా వస్తాయి. సో లోడ్లు లేక కాబట్టి సో ఎంత త్వరగా వచ్చి లోడ్లు తోలితే సో వర్షం పట్టేసినట్లుంది. నిన్న మార్నింగ్ మంచిలో వస్తుంది, ఇప్పుడు మార్నింగ్ మంచిలో వచ్చింది. దానికైతే వర్షం అయితే పట్టేసినట్లుంది. సో రేపు లేకపోతే దానికేమో చేయాల. సో అందరికీ హ్యాపీ న్యూ ఇయర్ అనమాట. సో న్యూ ఇయర్ రోజు కూడా వర్క్ అయితే ఉంది. సో మన మీద ట్రిప్పులు ఇవి అంతా ఏం లేదు. మన ట్రాక్టరే మనకి మన పని చేసే పనే మనకి కొత్త సంవత్సరాన్ని ఇస్తుంది. సో అందరికీ హ్యాపీ న్యూ ఇయర్ ఆల్వేస్. సో ఫ్రెండ్స్, సో ఇప్పుడైతే టిఫిన్ అయితే చేసేసి సో టైం వచ్చి 9:30 అయితే అవుతుంది. సో ఇప్పుడే టిఫిన్ అయితే చేసేసి సీరియల్లో ఉండే బండ్లు సీరియల్లోకి వస్తూ ఉండేది అనమాట. సో మన ముందు బండి లోడ్ అయిపోతే సో తర్వాత మనం లోడ్ వేసుకుని అయితే మనం వెళ్ళిపోతాము. సో సీరియల్ నుంచి సీరియల్లోకి అయితే వస్తుంది. సో కొంచెం ముందుకి సో సీరియల్లో అనమాట. సో సౌండ్ మళ్ళీ అయితే సో ఇప్పుడైతే బోన్ చేసేసి అయితే వచ్చామన్నమాట. సో ఇప్పుడు బోన్ చేసి అన్ని వెహికల్స్ అయితే నిలిపేసి ఉంటుంది కాబట్టి సో ఇప్పుడు మళ్ళీ స్టార్ట్ చేయడం కాబట్టి ఒకేసారి అన్ని ట్రాక్టర్లు అయితే వచ్చేసాం కాబట్టి సో జేసీపీ దగ్గర అయితే క్యూ అయితే ఉందన్నమాట. సో మనమైతే ఈ బండ్ల తర్వాత సో ఈ 7 బండ్లు అయిన తర్వాత మన సీరియల్ అనమాట. సో ఆ వెహికల్స్ అన్నీ అయిన తర్వాత మనమైతే జేసీపీ దగ్గరికి అయితే వెళ్ళాలి. సో అవతల ఇంకొక రోడ్ అయితే చేసింది. సో మన సీరియల్ అయితే వచ్చేసింది ఇప్పుడు ఫైనల్లీ. సో మన బండి ఇంకో దగ్గరికి అయితే పెట్టేసాము. సో ఆల్రెడీ ముందు ఒక ట్రాక్టర్ ఉంది కదా. సో వాళ్ళది సీరియల్. సో ఎత్తుకొని వచ్చి అయితే మధ్యలో అయితే ఇంకా వాళ్ళ సీరియల్ ప్రకారం అయితే వెళ్ళాలన్నమాట. సో వాళ్ళు లోడ్లు లేక కాబట్టి సో వాళ్ళ ఇన్కమ్ వస్తుంది కాబట్టి అందుకోసం అయితే సీరియల్ అనమాట. సో అది లోడింగ్ అవుతూ ఉంటేనే సో ట్రాక్టర్ అయితే మధ్యలో ఎత్తుకొని వచ్చి పెడతా ఉన్నాడు. సో అట్లయితే ఉంటుంది అనమాట. సో లోడ్ లేక సో దినింబాడికి అయితే స్లోగా అయితే తోలేస్తారు. సో లోడ్ లేక కాబట్టి అయితే జోరుగా అయితే తోలుతారనమాట. సో ఒక లోడ్ ఎక్స్ట్రా అయినా సో వాళ్ళకి ఇన్కమ్ వస్తుంది కాబట్టి అట్లా నీ కానీ ఆ కానీ పోటీగా. సో ఇప్పుడే ఒక తిన్నామన్నమాట. సో 3:17 అయితే ఉంది టైము. సో ఇప్పుడైతే లంచ్ చేసాము. సో మంచిగా బిర్యానీ అయితే తెచ్చిచ్చినారనమాట. సో బిర్యానీ అయితే తిన్నాను ఇప్పుడే. ఒక మంచి పట్టేసి అయితే ఇప్పుడే తిన్నాం కదా. సో ఊగిచ్చేస్తుంది ట్రాక్టరు. సో కాబట్టి మనం కొంచెం స్లోగా అయితే పోతున్నాము. సో ఇంకా తినే వాళ్ళు అయితే తింటూ ఉన్నారు అనమాట. సో ఇంకా వాళ్ళంతా ఉన్నారు కాబట్టి సో వాళ్ళంతా వీడియోకి ఇష్టపడరు అనేసి అయితే వాళ్ళనైతే నేనైతే తీయలేదన్నమాట తినేటప్పుడు. సో ఇప్పుడైతే వెళ్తా ఉన్నాము. సో చెరువు కట్ట అనమాట ఇది. సో ఈ కట్టలోనే అయితే ఏదో గోడ కట్టి టెంపుల్ మాదిరి టెంపులే అనుకుంటా. అది కూడా వస్తుంది బండి అడుంచుడి ఇంటికాడ. అది కూడా ఎలా కార్ కూడా తోలుతావా?
యా స్టాండా ఎగవా దిగువా యాది కారా టవేరన్నా వాయింది ఉంది కదా నాది ఉంది టవేరా రాత్రికి మేల్మావత్తూరు పోవాలా పట్టర్ పిల్లల్ని తోడుకొని మేల్మావత్తూరికి మన 2 రోజులు పడుతుంది టూరు మా నాయన అంబియల్లా అనుకోండా అయ్యో దీని పొదుగులా తోలుతాడు 1000 రూపాయలు డీజిల్ పోతే ఇంకెంత వచ్చేస్తుంది అదే 3,500 అంతే సో ఇక్కడ రైట్ సైడ్లో ఉంది. సో ఆల్రెడీ ఒక ట్రాక్టర్ అయితే అన్లోడింగ్ అయితే చేస్తూ ఉంది. సో అది అనమాట అన్లోడింగ్ పాయింట్. సో అక్కడ సో మనమైతే డ్రైవింగ్లో ఉన్నాం కాబట్టి సో అంత క్లారిటీగా అయితే రావడం లేదు. సో అది అన్లోడింగ్ పాయింట్ అనమాట. సో ఆల్రెడీ అక్కడ ట్రాక్టర్ అయితే పడిపోయింది. సో అది మీకు కనబడటం లేదు అనుకుంటా. సో 2 ట్రాక్టర్లు అయితే ఇదైపోయినాయి అనమాట, తెగులుకొనేసినాయి. సో అయితే క్లారిటీగా అయితే కనపడటం లేదు. సో ట్రాక్టర్ అయితే తెగులుకొనేసింది. సో మన ముందు కనిపిస్తుంది కదా, సో ఈ జాన్ డీర్ ట్రాక్టర్. సో మన ముందు ఉన్న ట్రాక్టరే అనమాట. ఇందాకైతే పడిపోయింది. సో ట్రాలీ సో చాలా అంటే చాలా ఇదిగానే జాగ్రత్తగా ఉండాలి. సో ఇంజన్ ఏం కాదు. సో లోడింగ్లో అయితే సో ట్రాలీ అయితే కనెక్షన్ ట్రాలీ పడుతూ ఉంటుంది. సో అట్లని అది సేఫ్ అని కాదు. సో మనం సార్లో మనం ఉండాలన్నమాట. సో కొంచెం వాలింది అనమాట. సో డబుల్ జాక్ అనమాట బ్యాలెన్సర్. సో లిఫ్ట్ లేపినారు అలా వాళ్ళు అయితే ట్రాలీ అయితే పడిపోయింది. సో ఇందాక ఫోటో చూపించాను కదా, సో ఆ మాదిరి అయితే పడిపోయింది అనమాట. సో ఏం మొన్న మీద పోయింది కాబట్టి సో ట్రాలీకి ఏం ఇదైతే ఏం కాలేదు అనమాట. సో ట్రాక్టర్ సో గైస్ మన ట్రాక్టర్కి వచ్చి సైలెన్సర్ క్రాక్ వచ్చిందనమాట. సో కనిపిస్తుందా? సో సైలెన్సర్ క్రాక్ వచ్చింది. సో పట్ అని అయితే సౌండ్ వస్తుంది అండ్ ఊకులాడుతూ ఉంది అనమాట. సో దానికి వెల్డింగ్ పెట్టుకొని అయితే ఇదే లాస్ట్ లోటు. సో దాన్ని వెల్డింగ్ పెట్టుకొని అయితే మనమైతే పదామన్నమాట. సో టైం వచ్చిందన 7 o'clock అయింది. సో ఇంకా అక్కడుండే బండిల్లో అంతా వేసుకొని అయితే వచ్చేస్తారనమాట. ఇంకా సో మనం ఇంకా చాలా కానీ మనకి ఇంక మనం టౌన్లోకి వెళ్ళి దీని వెల్డింగ్ అయితే పెట్టుకొని, సో ఇది ఎందుకు ఇదైందో తెలీదు. సో గుంతలు కదా, సో దాన్ని ఇంకా ఏమన్నా అది ఆల్రెడీ ముందే మనం వెల్డింగ్ అయితే పెట్టిండాం అనమాట సైలెన్సర్కి. సో దాన్ని ఇంకా ఆడైతే ప్రాబ్లం హీట్ అవుతుంది. హీట్ అయినప్పుడు ఊకులాడి షేక్ అయిపోయినట్లుంది అది వెల్డింగ్. సో రౌండ్గా అయితే ఊడిపోయింది అనమాట. ఇప్పుడు దాన్ని మనం వెళ్ళి అలాగా అయితే వెల్డింగ్ పెట్టియాలి, పీస్ ఏమన్నా పెట్టించి. సో ఇదొక తలకాయ నొప్పి అయితే వచ్చిందనమాట. సో మన సైలెన్సర్ అయితే ఊగులాడుతూ ఉండింది కదా. సో ఇంకా అట్లే మనం లోడ్ వేసుకొని అయితే కొంచెం స్పీడ్గా అయితే వస్తూ ఉంటాం కాబట్టి సో ఆ స్పీడ్లో అయినా అది సైలెన్సర్ ఇడిగి టైర్ కింద పెద్ద టైర్ కింద పడి సో అదంతా ఎక్కిచ్చేసామంటే సో అది క్లీన్గా అయితే పడొస్తుంది అనమాట, ఏంటికి పనికి రాకుండా. సో దానికోసం అయితే మనం పెరికేసి దాన్ని సో లోడ్లో అయితే ట్రాలీలో అయితే వేసాను అనమాట. సో దాన్ని అయితే ఎత్తుకొని అయితే వెళ్ళాలి. సో సౌండ్ అయితే మామూలుగా రాలేదు. సో ఈ ఊర్లో అయితే వెళ్తూ ఉన్నాం కదా, సో వీళ్ళంతా అయితే బయటకు వస్తూ ఉన్నారు అనమాట. ఏంటి ఇది సౌండ్, ఇది ఇట్లా వస్తూ ఉంది అనేసి అయితే. సో సౌండ్ అయితే హెవీగా వస్తుంది. సో నేను అయినా స్లోగానే అయితే వెళ్తా ఉన్నాను అనమాట. సో మనం ఎక్సెలేటర్ ఇచ్చే కొద్దీ సో సౌండ్ అయితే హెవీగా అయితే వస్తూ ఉంది. సో ఇప్పుడైతే ఈ లోడ్ అయితే టౌన్లో దొబ్బాలన్నమాట. సో టౌన్లో దొబ్బేసి అట్లే ఈరోజు వచ్చిందన January 1st అనమాట, న్యూ ఇయర్. సో ఆ షాప్స్ అయితే ఉండేలేదని అయితే అనుకుంటా ఉన్నాను. సో అక్కడికి వెళ్ళి చూడాలి. సో మన లక్ అయితే షాపులు కన్నా ఉంటే సో దీన్ని అయితే వెల్డింగ్ పెట్టేసి ఈ సౌండ్ అయితే ఇక్కడితో అనే ఆపేయాలి. సో వస్తూ ఉంది. సో ఒక దాదాపు లాస్ట్ 1 hour నుంచి అయితే సౌండ్ అయితే వస్తుంది అనమాట. సో చెవులు అయితే ఒకే నొప్పి అయితే వస్తుంది. సో హెడేక్ అయితే వచ్చేస్తుంది. సో మా నార్మల్గా అయితే సౌండ్ రాలేదు. సో స్పీడ్గా అయితే కన్నా చాలా అంటే చాలా వస్తుంది సౌండ్. సో దీన్ని అయితే ఇప్పుడు స్పీడ్గా వచ్చేది సౌండ్ అయితే పెడతానైతే చూడండి ఎంత వస్తుందో సౌండ్ అయితే. చాలా అంటే చాలా సౌండ్ అయితే వస్తుంది.